원장님, 코골이랑 수면 무호흡증도 교정으로 치료가 가능한가요? 네, 아주 좋은 질문이에요. 많은 분들이 코골이나 수면 무호흡증은 이비인후과나 수면 클리닉의 문제만으로 생각하시죠. 결론부터 말씀드리면 치아 교정을 통해 큰 도움을 받을 수 있습니다. 코골이와 수면 무호흡증은 대부분 잠자는 동안 숨쉬는 길, 기도가 좁아져서 생겨요. 혀나 주변 근육들이 뒤로 밀리면서 공기 통로를 막는 거죠. 바로 이 기도의 공간을 확보하는 것이 교정과 전문의의 중요한 역할 중 하나입니다. 특히 성장기 아이들의 경우에는 교정 장치로 위턱뼈를 정상적으로 넓혀주면 코로 숨쉬는 것이 편해지고 혀가 있을 공간도 넓어져 근본적인 원인 해결에 도움이 됩니다. 성인의 경우에도 좁아진 턱을 확장하거나 입안에 끼는 분해 장치를 통해 아래턱을 살짝 앞으로 이동시켜 기도를 확보하는 방식으로 치료가 가능합니다. 답답한 양압기나 수술 없이도 수면의 질을 개선할 수 있는 거죠. 수면의 질이 떨어지고 아침에 피곤하거나 입 벌리고 자는 습관이 있다면 꼭 검진 받아보세요.